บ่ มื้ออื่นแม่สิเฮ็ดงานอยู่ ก็แม่เดือน สวัสดีจ้าพี่น้อง อันนี้คือปลาข่อแห้ง อันนี้มันก็ได้แดดเดียว นี่แดดเดียวมีแต่ตัวใหญ่เลย ไซส์พิเศษ ไซส์บิ๊กๆ เลยนี่ ปลามันใกล้สิเบิดแล้วพี่น้อง มันก็เลยมีแต่ตัวใหญ่ มื้อเช้านี่ แม่มะลิไปซื้อตลาด 40 โลเนาะ ตกใจว่า เอ้า คือได้ปลาน้อยแท้ มันตัวใหญ่แฮงพี่น้อง สนใจก็สั่งเข้ามาได้เด้อพี่น้อง อันนี้มันก็ตากแค่แดดเดียว ที่อันนี้ก็สิตากจนแห้งอะพี่น้อง สนใจสอบถามราคาได้จ้า เดี๋ยวสิขึ้นไอดีไลน์ไว้ให้ค่ะ ถ้าเกิดทางเฟซก็ทักมาได้ทางอินบ็อกซ์เด้อจ้า จะบ่ตอบสาธารณะค่ะ ถ้าสนใจก็ทักมาได้ทางอินบ็อกซ์ หรือสิโทรมาสอบถามก็ได้ เดี๋ยวแม่มะลิสิถิ่มไอดีไลน์กับเบอร์โทรไว้ให้จ้ะ ในคลิปก็จะบ่ตอบแล้วจ้ะ สิตอบแต่ในไลน์กับโทรมาสอบถามได้เท่านั้น เพราะว่าในคลิปมันสิเป็นสาธารณะ แม่มะลิก็เลยขอโทษหลายๆ บ่ตอบในหั้นจ้ะ นี่ก็คือปลาข่อ สิเป็นปลาข่อแห้งแหละ แต่ว่าอันนี้มันก็ได้แดดเดียวพี่น้อง ตัวใหญ่ๆ เนื้อหลายๆ นี่ ตากอันนี้แม่มะลิสิมาแพ็คแล้วก็สิเอาไปใส่ตู้เย็นไว้ มื้ออื่นสิว่าสิตากอีกพี่น้อง นี่อันนี้เพิ่นกำลังแพ็คหมู หมูแห้ง อันนี้ได้สองแดดแล้วพี่น้อง หมูแห้ง ปลาข่อแห้ง แต่ว่าตอนนี้เฮาก็เป็นปลาข่อแดดเดียว น้องบอลเอาส้มไข่ปลามาให้แม่เบิ่งแหน่ นี่ ที่ถุงละโลกับปลาจ่อม มาให้พี่น้องเบิ่งแหน่ เอามาอย่างละถุงละลูก เป็นถุงข้างล่างไง เป็นถุงไหมแม่ ที่อยู่ในถุงไหม ในถุง ถุงละโล นั่นแหละ เดี๋ยวถ่าเบิ่งปลาจ่อมกับส้มไข่ปลา เออ แล้วก็มีอีก ปลาจ่อม เอามาวางข้างนี้ลูก ข้างนี้ นี่ข้างนี้ ข้างกระดุม เออ เนี่ย อันนี้สิส้มไข่ปลาพี่น้อง บ่ทันได้เป็น คั่นแล้วใหม่ๆ นี่ถุงละโล อันนี้ ปลาจ่อมกับถุงละโลคือกัน อันนี้ นี่พี่น้อง ถุงละโล สนใจก็โทรมาสอบถามหรือแอดไลน์มาสอบถามก็ได้เด้อจ้า สวัสดีจ้า